สบายดียามเช้าพี่น้องเอ้ย สบายดีเบิดสู่ผู้สู่คน ออกกันยามเช้าเบิ่งดู มืดฟ้ามืดฝน มืดฟ้ามืดฝนพี่น้องเอ้ย คือฝนสิตก เมื่อคืนนี่ก็ตกปกแปกปกแปก มาเบิ่งก้านำกัน กำลังแตกออกมาแล้ว คือห่างแท้นะ บ่พอดีบ่ส่ำนี่ กะตะกะ มื้อนี้ว่าสิหว่านอีก ก็คือฝนสิตก ก็ฝนสิตกก็หว่านคือเก่าแหละ เขาได้เอาขึ้นละ หว่านก้าพี่น้องเอ้ย อีกสองไฮ่มื้อนี้ หว่านอีกสองไฮ่ ถือว่าคันฝนตกก็บ่โฮมแล้ว สองตานี่ผ่าน รอดแล้วสองตา กำลังตั้งหน่อน้อยๆ น้อย ไฮ่ลุ่มนี้ปลูกข้าวโพดงามเด้ พุ่นแบบว่าดินมันนั่นน่ะ ดินมันล้วนซุยดีไฮ่ ไล่อีกประมาณ 1 เดือน จะได้ดำนาพี่น้องเอ้ย ไล่ไปโลดแล้วอีก 1 เดือน คือ 20 กว่าวันนี่ฝนมาก็ 28 29 วันนี่ถือว่าดำแล้ว คือครบเดือน ฮอยงัวน้อย ลงไปเหยียบ ช่วงนี้พายุเข้าอีกพี่น้องเอ้ย พายุเข้า เขาคันโก้โก้โก้อยู่ เก่ามันแดด เขาคันนกเขาคัน ครึ้ม ตำโป่งโป่งๆ เลย ใส่นะซะ เตรียมเครื่องจักรมาสูบน้ำก่อนพี่น้องเอ้ย มาสิดาเด็กน้อยมากินอยู่คุมื้อ เต็มอยู่นี่แหละ น้อยมาเขามาโห่ขึ้น ได้ผู้ละขอดเสื้อ มันสิกิน ฝนตกใส่ฟักทองก็งามพี่น้อง เป็นหมาก โอ้ ดอกเต็มอยู่ ดอกฟักทอง มันกลับมาแล้ว ฝนกับฝนเราบ่สนใจดอกพี่น้องเอ้ย ฝนยามนี้ตกบ่พอสิเปียกนี่ เพิ่นกลับมาแล้วเพิ่นว่า เพิ่นกลับมาแล้ว กลับมาก็สิแต่งฝนถ่าดอก เบิ่งคือสิบ่แฮง เด้นะ กลับมาเลย เป็นสายลงเลยนะ สิกลับแล้วสิจังได้แหละ โอ้ สนใจจะดอก อยากตกก็ตก บ่อยากตกก็ซ่าง ตอนนี้เขาจะแต่งฝนเทียมให้แล้ว เตรียมโต ลุยโลด ฝนเทียมเขาจะจัดแล้วพี่น้องเอ้ย ฝนเทียม ฮะ ตัดไปพุ้นละ บ่ทันไปพี่น้องเอ้ย ฝนบ่มาข้อยก็บ่งึดดอก น้ำหนองข้อยหลาย สูบลงพุ้นแหละ ปานกล้า สลายไปเบิดแล้ว บ่มาแล้วเบิ่ง มาแล้ว ไหลแล้ว ไหลแล้ว ฝนเทียมเฮามันเร็วกว่าฝนแท้อยู่เด้ เจอฝนเทียมเข้าไปบอกเลยฝนแท้ยังบ่ส่ำนะ ฝนแท้นี่มีแต่รอกับรอ พอฝนเทียมมันไหลบ่แม่นนั่นหยังพุ้นแหละ คราวเดียวเท่านั้นแหละ จ้า ไหลถีบเลย ได้ยินเขาว่าควายตาย ควายตายอยู่เฮือนใกล้ๆ นี่ ควายตายว่าซั่น เชือกพันคอมันบ่ จังใด เดี๋ยวย่างไปเบิ่งก่อน ย่างไปเบิ่งนำเด็กน้อยก่อน เด็กน้อยเขาแพงได้เลยเนาะ ฝนก็คือสิมาจะซื้อน้องมาแล้วเลย หายไปเลย ยายอ้อยก็ไปแล้ว ไปแต่เช้า เฮ็ดการเฮ็ดงานแล้วก็ได้ เบิ่งเด้อ ไก่ทั้งหลุมมันลักออกมากินแต่เก่า ไปเถียงน้องเนยบ่ล่ะ ตอนนี้เราก็ยังขับรถไป ค่ะ นี่พี่น้องเอ้ย แต่ละมื้อก็บ่ได้เฮ็ดหยังเลย คันเข้าช่วงนี้ ไล่ไปเบิดเลยพี่น้อง ควายเขาจะตายอยู่ต้นขามใหญ่ทั้งพู้น ตื่นมามันจะตาย บ่ฮู้เป็นหยัง ตัวบักใหญ่ ทำไมก็ปล่อยงัวละ เดี๋ยวก็เข้าหน้าหว่านเขาออก ก็จะบ่ได้ปล่อยได้บาดนี้ จะได้เลี้ยงไว้ได้ปีนี้ ได้เลี้ยงไว้ก็สิได้อัน นั่นแหละ ไหลลงพี้แหละ พอให้กะหว่าน ต้นมะเขือเอามาปลูกไว้ปีที่แล้วนะ ติดเซยพี่น้องนี่ สามสี่ต้นนะ สิได้กินหมากย้อนอยู่บ่จักเนาะ เพราะว่างัวมันบ่กินต้นอันนี้นะ ต้นน้อยหน่าต้นนี้ งัวมันบ่ค่อยมักกินดอก คิว หมาไปเล่นน้ำมาดิ โอ้ย เบิดเวียกคัก พากันไปเล่นน้ำ พากันมักเล่นน้ำ ทีมนี้ มักยังบ่มัก มักเล่นน้ำ โอ้ย ขอบคุณหลายๆ พี่น้องเอ้ย ที่เข้ามารับชม นี่คือบรรยากาศทุ่งนาเฮากำลังสูบน้ำเนาะ จะหว่านกล้าเพิ่มอีกสองตา ถ้าน้ำฝนนี่บ่ได้ดอก บ่ได้กินนะ ถ้าน้ำฝนบ่ได้ตก บ่ได้หว่าน พี่น้องเอ้ย เมือก่อน เมือ โอ้ ลงเลยเด้ เป็นสายอยู่ฝนน่ะ เห็นบ่ มันลงเป็นสายอยู่ ก็คืออยู่สิแหละ ตกก็ตกโลด บ่ได้ว่าหยังดอก พ้อกันใหม่พี่น้องเอ้ย สบายดี